자, 여기는 교실입니다. 디바짜 디아르티칸 해보세요. 여기는 교실입니다. 여기는 교실입니다. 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 di sini adalah ruang kelas. 교실에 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 책상이 있습니다. di kelas ada meja. 의자가 있습니다. 아다 주가 kursi. 아, 아다 kursi. 그래서 칠판이 있습니다. 아다 주가 papan tulis. 교실에 시계가 없습니다. Di dalam ruang kelas tidak ada jam. komputernya opsional, tidak ada komputer. Komputer sirih isemnida. Komputer sendiri, ruang komputer. Komputer ada di ruang komputer. Yosire, Indonesia, Haksengi, isemnida. Di dalam kelas ada pelajar Indonesia. Kurang. 선생님이 없습니다. 잊어버렸습니다. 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 그렇죠. 선생님이 없습니다. 잘했어요. 자, 선생님 따라하세요. 이쁘게 선생님. 여기는 교실입니다. 여기는 교실입니다. 교실에 책상이 있습니다. 교실에 책상이 있습니다. 의자가 있습니다. 의자가 있습니다. 칠판이 있습니다. 칠판이 있습니다. 교실에 시계가 없습니다. 교실에 시계가 없습니다. 컴퓨터가 없습니다. 컴퓨터가 없습니다. 컴퓨터가 컴퓨터실에 있습니다. 컴퓨터가 컴퓨터실에 있습니다. 교실에 인도네시아 학생이 있습니다. 교실에 인도네시아 학생이 있습니다. 학생이 있습니다. 다시 한번 교실에 인도네시아 학생이 있습니다. 교실에 인도네시아 학생이 있습니다. 교실에 인도네시아 학생이 있습니다. 선생님이 없습니다. 선생님이 없습니다. 아마사도 교실에 무엇이 없 무 무엇이 팔라팔라냐? 무엇이 무엇이 교실에 무엇이 없습니까? Di kelas apa yang tidak ada di kelas? Tak boleh C. Sige.
Jam. Kalau Ibon, Ibon. Komputer가 어디에 있습니까? 컴퓨터실에 있습니다. 컴퓨터실에 있습니다. 컴퓨터실에 있습니다. 교실에 학생이 있습니까? 교실에 인도네시아 학생이 있습니다. 그렇죠. 네. 교실에 인도네시아 학생이 있습니다. 잘했어요. 자, 부쿠라티안트 수다스리사이. 자키타 팔리케 부쿠 우타마냐. 자, 바투와 마라기 한번 해봅시다. 자, 바투와 마라기. 싫어. 선생님, 사파피냐 sudah itu. Sudah sampai di halaman ini 57. 57. 57. Sekarang halaman 57 karena 55 56 sudah. Sudah ya. Sudah. 57. Mendengar. Satu. Ayo cari tahu. Nomor satu. Dengarkan kemudian tuliskan nomor gambar yang cocok. 1. 이것은 가방입니다. 2. 이것은 창문입니다. 3. 이것은 의자입니다. 4. 이것은 책상입니다. 5. 이것은 시계입니다. Nomor 2. Dengarkan kemudian beri tanda bulat jika benar dan silang jika salah. 1. 이것은 가방입니다. 2. 이것은 칠판입니다. 3. 저것은 창문입니다. 4. 저것은 컴퓨터입니다. 5. 그것은 문입니다. 6. 그것은 책입니다. Nomor 3. Dengarkan dan pilihlah jawaban yang tepat. 1. 저것은 휴대전화가 아닙니다. 시계입니다. 2. 저것은 책상이 아닙니다. 의자입니다. 3. 저것은 문이 아닙니다. 창문입니다. 4. 저것은 공책이 아닙니다. 책입니다. 2. Ayo mendengar. Nomor 1.
Dengarkan kemudian berilah tanda bulat jika benar dan silang jika salah. 1. 이것은 무엇입니까? 책입니다. 2. 이것은 창문입니까? 아니요, 문입니다. 3. 저것은 가방입니까? 네, 가방입니다. 4. 저것은 사전입니까? 아니요, 책입니다. Nomor 2. Dengarkan dan pilihlah dua orang. 1. Tulislah apa yang seharusnya ada di nomor 1 dan 2. 이것은 무엇입니까? 한국어 책입니다. 저것은 시계입니까? 아니요, 시계가 아닙니다. 휴대전화입니다. 2. Tulislah apa yang seharusnya ada di nomor 1 dan 2. 저것은 텔레비전입니까? 아니요, 텔레비전이 아닙니다. 컴퓨터입니다. 이것은 무엇입니까? 가방입니다. 3. Ayo cari tahu lebih lanjut. Nomor 1. Dengarkan dan lengkapilah. 1. 저것은 텔레비전입니까? 아니요, 텔레비전이 아닙니다. 컴퓨터입니다. 이것은 무엇입니까? 가방입니다. 2. 이것은 시계입니까? 네, 시계입니다. 이것은 공책입니까? 아니요, 공책이 아닙니다. 책입니다. 저것은 가방입니까? 네, 제 가방입니다. 넘버 2. Dengarkan percakapan berikut dan jawablah pertanyaan di bawah ini. 이것은 컴퓨터입니까? 네, 컴퓨터입니다. 이것은 무엇입니까? 한국어 사전입니다. 저것은 무엇입니까? 라디오입니다. Pelafalan. cepat sekali. Sedikit. Pelajaran 2. 학교. Mendengar. 1. Ayo cari tahu. Nomor 1. Dengarkan kemudian tuliskan nomor gambar yang cocok. 1. 이것은 가방입니다. 2. 이것은 창문입니다. 3. 이것은 의자입니다. 4. 이것은 책상입니다. 5. 이것은 시계입니다. 넘버 2. Dengarkan kemudian beri tanda bulat jika benar dan silang jika salah. 1. 이것은 가방입니다. 2. 이것은 칠판입니다. 3. 저것은 창문입니다.
4. 저것은 컴퓨터입니다. 5. 그것은 문입니다. 6. 그것은 책입니다. 넘버 3. Dengarkan dan pilihlah jawaban yang tepat. 1. 저것은 휴대전화가 아닙니다. 시계입니다. 2. 저것은 책상이 아닙니다. 의자입니다. 3. 저것은 문이 아닙니다. 창문입니다. 4. 저것은 공책이 아닙니다. 책입니다. 2. Ayo mendengar. Nomor 1. Dengarkan, kemudian berilah tanda bulat jika benar dan silang jika salah. 1. 이것은 무엇입니까? 책입니다. 2. 이것은 창문입니까? 아니요, 문입니다. 3. 저것은 가방입니까? 네, 가방입니다. 4. 저것은 사전입니까? 아니요, 책입니다. 넘버 2. Dengarkan dan pilihlah dua orang. 1. Tulislah apa yang seharusnya ada di nomor 1 dan 2. 이것은 무엇입니까? 한국어 책입니다. 저것은 시계입니까? 아니요, 시계가 아닙니다. 휴대전화입니다. 2. Tulislah apa yang seharusnya ada di nomor 1 dan 2. 저것은 텔레비전입니까? 아니요, 텔레비전이 아닙니다. 컴퓨터입니다.
이것은 무엇입니까? 가방입니다. 3. Ayo cari tahu lebih lanjut. Nomor 1. Dengarkan dan lengkapilah. 1. 저것은 텔레비전입니까? 아니요, 텔레비전이 아닙니다. 컴퓨터입니다. 이것은 무엇입니까? 가방입니다. 2. 이것은 시계입니까? 네, 시계입니다. 이것은 공책입니까? 아니요, 공책이 아닙니다. 책입니다. 저것은 가방입니까? 네, 제 가방입니다. 넘버 2. Dengarkan percakapan berikut dan jawablah pertanyaan di bawah ini. 이것은 컴퓨터입니까? 네, 컴퓨터입니다. 이것은 무엇입니까? 한국어 사전입니다. 저것은 무엇입니까? 라디오입니다. 자, 수다야. 다 했어요? Dengar. 1. Ayo cari tahu. Nomor 1. Dengarkan dan cocokkanlah. 1. 학생입니다. Nomor 2. 1. Ayo cari tahu. Nomor 1. Dengarkan kemudian tuliskan nomor gambar yang cocok. 1. 이것은 가방입니다. 가방. 이것은 가방입니다. Ini adalah tas. Ini adalah tas. Nomor 2. 2. 이것은 창문입니다. 이것은 창문입니다. 창문 nomor ini adalah jendela nomor 3. 3. 이것은 의자입니다. 이것은 의자입니다. Ini adalah kursi nomor 4. 4. 이것은 책상입니다. 4. 이것은 책상입니다. Ini adalah meja nomor 5. 5. 이것은 시계입니다. 이것은 시계입니다. Ini adalah jam nomor 1. Nomor 2. Dengarkan kemudian beri tanda bulat jika benar dan silang jika salah. 1.
이것은 가방입니다. 이것은 가방입니다. 네, 내가 tas. Benar. Benar. 2. 이것은 칠판입니다. 이것은 칠판입니다. 네, 내가 papan tulis. Salah. 3. 저것은 창문입니다. 저것은 창문입니다. 이네가 이따가 창문 준비라. 살아. 4. 저것은 컴퓨터입니다. 저것은 이따가 컴퓨터. 살아. 5. 그것은 문입니다. 그것은 문입니다. Salah. Itu seharusnya pintu. 문입니다. 6. 그것은 책입니다. 그것은 itu adalah 책 apa? Buku. Itu adalah buku. Benar. 그것은 책입니다. 그것은 또 adalah buku. Benar. Nomor 3. Dengarkan dan pilihlah jawaban yang tepat. 1. 저것은 휴대전화가 아닙니다. 저것은 저것은 휴대 전화가 아닙니다. 휴대 이거 아빠. 휴대 전화. 핸드폰 전화가 아닙니다. 휴대 전화 아빠. 휴대 전화. 따로 하베. 하베. 휴대전화? 휴대전화가 아닙니다. 전화가 아닙니다. 이것도 북한 합이. 시계입니다. 시계입니다. 이것도 adalah jam. 이것도 북한 합이, 이것도 adalah jam. 자리 저것은 시계? 시계입니다. 이것도 adalah? 이것도 adalah. 이것은 jam. 그렇죠. 2. 저것은 책상이 아닙니다. 저것은 itu bukan meja. 아니다. 저것은 책상이 아닙니다. 의자입니다. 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 이따가 이 아빠 코르시 따다 코르시. 양아. 의자입니다. 3. 저것은 문이 아닙니다. 저것은 문이 아닙니다. 또 북한 빈도. 창문입니다. 창문입니다. 저또 창문입니다. 창문 이따 달라 텐데라. 양배. 4. 저것은 공책이 아닙니다. 저것은 공책이 아닙니다. 또 북한 부쿠 돌리스. 책입니다. 이거 아니야. 책입니다. 이거 아니라 부쿠. 그렇죠. 책입니다. 자, 다음. 2. Ayo mendengar. Nomor 1. Dengarkan kemudian berilah tanda bulat jika benar
dan silang jika salah. 1. 이것은 무엇입니까? 이것은 무엇입니까? Ini apa? 책입니다. 책입니다. Ini adalah buku. Betul. Betul. 책입니다. Ini adalah buku. Ya, betul. Dua. 이것은 창문입니까? 이것은 창문입니까? Apakah ini jendela? 아니요, 문입니다. 아니요, 문입니다. Bukan, ini adalah pintu. Nomor dua, benar atau salah? Nomor dua, salah, salah. Mun, sorry, mun. Tiga. 저것은 가방입니까? 저것은 가방입니까? Apakah itu tas? 네, 가방입니다. Ya, itu adalah tas. Jawabannya benar. Empat. 저것은 사전입니까? 사전? 저것은 사전입니까? Apakah itu kamus? 사전? 아니요, 책입니다. 아니요? 책입니다. 책입니다. 아, 북한, 이따 내가 볼게. 이거 다 리스크. 너무 cepat. Nomor 2. Dengarkan dan pilihlah dua orang. 1. Tulislah apa yang seharusnya ada di nomor 1 dan 2. 이것은 무엇입니까? 무엇입니까? 이것은 무엇입니까? Itu apa? 한국어 책입니다. 한국어 책입니다. 한국어? 한국어 책입니다. 북구 북구 코리아. 북구 바사 코리아. 북구 바사 코리아. 한국어. 한국어 책입니다. 자, 번호 1. 한국어 책. 한국어 책. 저것은 시계입니까? 저것은 시계입니까? 저것은 시계입니까? 잠? 아니요, 시계가 아닙니다. 아니요, 시계가 아닙니다. 이도 북한 잠. 휴대전화입니다. 휴대전화. 어디가? 아노, 하피, 휴대전화. 휴대전화. 정말 컴퓨터 컴퓨터가 사투 컴퓨터가 아닙니다. 아, 가방. 2. Tulislah apa yang seharusnya ada di nomor 1 dan 2. 저것은 텔레비전입니까? 저것은
저것은 아빠 플레이 텔레폰입니까? 저것은 텔레비전. 아빠가 이 텔레비시? 저것은 텔레비전입니까? 아니요, 텔레비전이 아닙니다. 아니요, 텔레비전이 아닙니다. 북한, 네, 이도 북한 텔레비시. 컴퓨터입니다. 컴퓨터가 아닙니다. 컴퓨터입니다. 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 컴퓨터 이것은 무엇입니까? 이것은 무엇입니까? 또 아빠. 이니 아빠. 이것은 무엇입니까? 가방입니다. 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 네. 텔레비전입니까? 아니요. 텔레비전 아니요. 텔레비전이 아닙니다. 아닙니다. 컴퓨터가입니다. 컴퓨터입니다. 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 이것은 무엇입니까? 무엇입니까? 가방입니다. 저것은 텔레비전입니까? 아니요, 텔레비전이 아닙니다. 컴퓨터입니다. 이것은 무엇입니까? 가방입니다. 나무라두와 네. 이것은 시계입니까?
네, 시계입니다. 네. 네, 시계입니다. 궁책입니까? 궁책입니까? 아니요. 궁책 아닙니다. 궁책이 아닙니다. 궁책이 아닙니다. 궁책이 아닙니다. 책이 아닙니다. 책입니다. 책입니다. 저것은 가방입니까? 네, 제 가방입니다. 이것은 apakah ini jam? Ya, ini adalah jam. Terus, igosun Tiga, ayo cari tahu. 네, 시계입니다. 이것은 공책입니까? 공책입니다. 아빠가 이니 가모스? 아니요, 공책이 아닙니다. 북한이 또 북한 가모스. 책입니다. 이도 데라 북구. 저것은 가방입니까? 저것은 아빠가 이도 데라 네, 바스? 제 가방입니다. 네, 제 가방은 나의 아이들을 봤어. 예, 사전. 예, 사전. 예, 공책. 공책, 부고돌리스, 부고돌리스, 부고돌리스. 부고돌리스. 사전. 부고돌리스, 부고돌리스. 아이도 따디스키 Nomor 2. Dengarkan percakapan berikut dan jawablah pertanyaan di bawah ini. 이것은 컴퓨터입니까? 이것은 컴퓨터입니까? Apakah ini komputer? 네, 컴퓨터입니다. 네, 컴퓨터입니다. 야, 이니 아들아 컴퓨터. 이것은 무엇입니까? 이것은 무엇입니까? 이니 아빠. 한국어 사전입니다. 한국어 자전입니다. 카무스 바사 코레? 저것은 무엇입니까? 이것은 무엇입니까? 이것은 이또 아빠. 라디오입니다. 라디오입니다. 이또 아들아 라디오. 어디다 뒤에 다시 매자. 또 사전 아다 가방 네 가방 대단하다, 야 자, 여기까지 할인 38 니시니. 자, 읽김. 자, 네 읽. 네 네. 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 네.
네, 선생님, 일 됐어요? 아까 걸었다냐? 안. 기다려, 선생님. 여기. 기다려. 자. 걸었어요. 걸으자, 바이. 자, 네, 걸었다냐? 선생님. 걸었다냐? 하루는 사파리 신이하다야. 네. 네, 수고했어요. 안녕히 계세요. 네, 안녕히 가세요.